계약금 10%에 해당하는 금액은 잔압하셔야 합니다. 중도금 60%에서 40%에 해당하는 금액은 대출을 받고, 데이터로 분석한 정확한 부동산 정보만 보여드리겠습니다. 아무나 부동산 TV의 부동산 캡틴입니다. 오늘 이 영상에서는 인천광역시 서구 검단 신도시 AA16블럭 힐스테이트 검단 웰카운티의 투자 분석 정보, 시세 분석, 대출 문제, 검단 신도시 시장 전망에 대해서 다루겠습니다. 힐스테이트 검단 웰카운티는 공공 1073세대, 민영 85제곱미터 초과 462세대, 총 1535세대를 25년 1월 입주 예정으로 분양합니다. 입주 환경을 살펴보겠습니다. 먼저 가장 눈에 띄는 부분이 인천 지하철 1호선 연장선과 직선거리로 100m에 위치하고 있어서 역 개통 시 바로 역세권에 포함되게 됩니다. 이 밖에 원당 테리 광역도로로 올림픽대로 접근이 개선될 것입니다. 다만 아쉬운 점은 학교 신설에 대한 부분인데요. 주변을 보면 학교 부지가 많이 있지만 실제로 중고대학교 신설에 대한 내용은 확정된 것이 없고, 초등학교에서도 검단 6초등학교가 25년 3월 개교 예정이지만 현재 4월 말에 중앙투자 심사 결과가 나올 것으로 아직까지는 확정된 것이 아닙니다. 검단 7초등학교도 아직 미정으로 이후 신축 아파트 공급이 진행되면서 학교 개교 여부도 확정될 것입니다. 결론적으로 학교 신설에 대한 부분은 지켜봐야 하고, 이 점은 참고하셔야 합니다. 인천과 김포와 인접해 있다 보니 비행기 소음 문제도 있는데, 이것은 개별로 느끼는 정도가 차이가 크고 요즘은 방음이 잘 되어 있어서 실제로 크게 문제될 것은 없습니다. 지상 아파트 단지 인근에서 비행기가 지나갈 때 제가 촬영한 것으로 제가 느꼈을 땐 크게 문제가 된 것이 없었는데, 소음의 정도를 한번 확인해 보시고 판단해 보세요. 검단 신도시는 신도시 개발로 1단계 사업이 먼저 시작됐고, 단계별로 진행하면서 전차 도시의 모습을 갖추게 됩니다. 이전에 분양한 제일풍경채 검단 1차와 이편한 세상 검단 어반센트로가 있고, 이후 신축 아파트들이 추가로 들어올 예정입니다. 현재 확정된 사업은 인천 도시철도 1호선 검단 연장으로 계양역에 이어져서 신설역 3개가 들어오고, 여기서 102번 역 앞에 힐스테이트 검단 웰카운티가 입주하게 됩니다. 추가적으로 GTX 디노선이나 9호선 공항철도, 5호선 검단 연장, 인천도시철도 2호선 검단 일산 연장이 계획되어 있지만 현재로선 확정된 것은 없습니다. 수도권 특성상 부동산에서 가장 중요한 것 중 하나가 교통개발입니다. 현재는 이렇게 맨 땅에 공사가 진행 중이지만 결국 도시의 모습을 갖추다 보면 인구가 유입되고, 도시가 확장되다 보면 교통개선 사업은 이루어질 것입니다. 철도를 뚫고 사람을 유입시키고 부동산 시장을 형성하는 방법도 있지만, 인구가 늘고 확장이 되다 보면 교통은 자동적으로 따라오게 되는데, 이곳은 신도시로 개발되는 곳이어서 후자의 형태가 가깝게 나옵니다. 그래서 검단 신도시는 살면서 장기적으로 접근하는 것도 하나의 좋은 방법입니다. 타입별로 참고해서 봐야 할 것이 확장입니다. 실제로 모델하우스에 가본 분들은 84 타입 방이 생각보다 좁게 느껴졌을 수도 있습니다. 모델하우스에 갔을 때는 침실 확장형의 통합형으로 이루어져 있습니다. 사진을 보면 결국 방 2개를 이렇게 확장해서 드레스룸을 만들고, 이렇게 공사를 하게 되면 실제로 여기서 방 3개에서 이 부분이 통합돼서 방 2개가 되는 것입니다. 개인마다 넓고 좁은 건 다를 수 있지만 기본적으로 발코니 확장 옵션에 넓게 쓰고 싶으신 분들은 이러한 침실 통합형 옵션을 고려해 보시는 것도 좋습니다. 사이버 견본주택에 나온 사진은 침실 2와 침실 3이 확장돼서 나온 것으로 여기 발코니 확장이 되었고, 방 2개가 이렇게 통합돼서 나온 사진입니다. 마찬가지로 84C 타입도 실제 모델하우스는 침실 3과 알파룸을 침실 통합형으로 확장된 모습으로 나옵니다. 이렇게 되면 역시 방은 2개로 줄어들기 때문에 확장을 포함한 이 통합형 옵션은 참고해서 보시는 게 좋습니다. 공급 세대수를 살펴보면 민영주택 462세대 중에서 노부모 부양 다자녀 가구 특별공급을 제외하고 일반 공급 403세대로 신혼부부나 생애 최초 특별공급은 없습니다. 공공분양 7484 타입은 1073세대로 신혼부부나 생애 최초 특별공급에 신청하려면 공공분양 타입을 선택하셔야 합니다.
힐스테이트 검단 웰카운티의 분양가격은 모든 타입은 평당 평균 1376만원입니다. 그런데 125 타입이 평당 1743만원으로 높기 때문에 실질적으로 이를 제외하면 평당 1335만원, 확장비를 포함하면 1351만원입니다. 이전에 분양한 이편한 세상 검단 어반 센트럴보다는 평당 80만원, 제일 풍경채 검단 1차보다는 평당 36만원 정도 저렴하게 분양합니다. 검단 신도시의 부동산 시장의 실거래 분석을 해보겠습니다. 인천은 최근에 수도권 지역에서도 비교적 저렴한 저가 매수 실수요자들이 몰리면서 가격이 급등했습니다. 검단의 경우 신도시급으로 개발되는 곳으로 거래가 많이 없고 분양권 시세라 시세가 불안정합니다. 먼저 입주를 시작한 풀지오 더 베뉴, 호반 서밋 1차 등 1단계 지역은 평당 1000만원 후반대에서 2000만원대까지 거래되고 있습니다. 기존에 13년과 17년에 입주한 검단 SK뷰나 힐스테이트 456차는 평당 1600만원에서 1800만원대를 형성하고 있습니다. 인근 지역 전체 평균은 평당 1863만원이기 때문에 평당 1335만원에 분양하는 힐스테이트 검단의 경우 가격적인 측면에서 투자성 리스크는 낮습니다. 청약 당첨이 어려워서 그렇지 부동산 시장이 불안할 때는 가점이 높거나 청약 당첨에 유리한 분들은 분양가 상한제가 적용되면서 교통 호재가 있는 수도권 지역 아파트에 투자하는 것이 일반인들이 접근하기에는 좋은 선택일 수 있습니다. 검단 웰카운티는 시세 대비 평당 500만원은 저렴해서 수수료와 세금을 제외하고 84 타입 현재 시세를 기준으로 1억 5천만원 정도의 시세 차익은 가능합니다. 최근 대출 규제로 수도권 시장은 거래량이 급감하고 가격이 하락하거나 보합세를 보이고 있습니다. 검단 신도시를 포함한 인천의 경우에도 최근까지 수도권 지역의 가격 상승을 이끌 만큼 급등해서 더 이상 저가 매수 실수요가 무의미할 만큼의 가격이 되었습니다. 게다가 21년 12월 이후 25년 6월까지 총 85,762세대가 공급이 예정되어 있고 그 중에서도 검단 신도시에는 약 19,304세대 공급 예정으로 이는 인천 전체의 22.5%에 해당합니다. 그리고 계양 신도시, 김포, 고양을 포함하면 동일 수구권 내에 공급이 많습니다. 따라서 급등에 대한 피로와 공급량으로 시장이 불안한 것은 사실입니다. 여기서 단순히 공급과 수요의 흡수로만 생각했을 때는 수요 대비 공급의 흡수율 자체는 낮게 나올 수 있지만 다른 수도권 인접지역과 마찬가지로 교통이 개선되고 인프라를 갖추면서 수도권 인근에 위치한 신도시급 개발로 이루어지는 곳은 현재 수요의 공급의 균형량보다 인구 유입 등으로 시장이 잠재적으로 확대될 수 있습니다. 장기적인 안목으로 투자를 바라보는 것이 좋고 역시 서울 인접 수도권 지역으로 개발 호재가 하나씩 가시권에 들어오는 것이 이후 시장의 성패를 좌우할 것입니다. 그리고 새로운 도화지의 도시를 만드는 것이기 때문에 불안정한 시장 상황 속에서도 검단 신도시의 수요 심리가 초반에 들어오는 것이 중요한 역할을 할 것이고 이러한 것들이 25년 입주 때 시세의 높낮이를 결정할 것입니다. 전매 제한은 당첨자 발표일로부터 5년, 거주 의무는 없고 재당첨 제한은 10년입니다. 주택담보대출이나 중도금 대출 시 부동산 대책으로 전입 의무가 발생하기 때문에 바로 전세를 놓는 것은 이 부분을 꼭 확인하셔야 합니다. 보금자리로는 1년간 전입상태 유지 의무가 있습니다. 자금 조달 및 입주계획서 신고가 의무화되어 있기 때문에 자금에 대한 계획을 잘 세우셔야 합니다. 그럼 분양받을 때 대출과 필요한 현금에 대해서 알아보겠습니다. 먼저 계약금 10%는 대출이 불가하기 때문에 잔압하셔야 합니다. 이곳은 투기과열지구로 중도금 대출이 최대한도 40%의 한도로 나온다고 할 때 나머지 20%에 해당하는 금액은 잔압하셔야 합니다. 그리고 나머지 중도금 대출과 이자를 포함해서 잔금을 납입할 때 후치담보로 주택담보대출을 받게 되는데 이때 시세 감정가, 분양가에 따라 대출 방법이 다양하게 나뉩니다. 소득을 충족할 경우 비규제 지역은 사용 승인일로부터 6개월 이내는 보금자리론 대출 시 분양가를 적용받지만 이곳은 규제 지역으로 감정가를 산정해서 담보대출을 실행합니다. 감정가 산정 자체는 지금 하는 것도 어렵진 않지만 이때 단지별로 감정평가 법인별로 조금씩 차이가 있을 수 있습니다. 만약 6억을 넘지 않는다면 사실상 보금자리론 대출이나 무주택 실수요자 요건 대출을 받는 것이 한도나 이율에서 제일 유리할 수 있습니다.
이를 바탕으로 84 타입 32평을 분양받을 때 대출을 제외한 필요한 현금을 계산해보면 먼저 계약금 10%에 해당하는 금액은 잔압하셔야 합니다. 중도금 60%에서 40%에 해당하는 금액은 대출을 받고 나머지 20%에 해당하는 금액은 현금을 마련하셔야 합니다. 아직 납입 회차나 지정은행은 결정된 것이 없고 보통 중도금 1차 납입 한두 달 전에 확정됩니다. 중도금 최종 회차 금액을 마련하지 못하면 연체를 해서 잔금 때 납입하는 경우도 있는데 이때는 위약에 해당하는 내용과 연체이자 부분이 높기 때문에 꼭 알아보셔야 합니다. 그렇지 않을 경우 계약이나 이자 부분에서 문제가 생길 수 있습니다. 잔금 때 40%에 해당하는 비율로 대출을 받는다고 하면 시세와 분양가 기준으로 필요한 현금이 다르게 나옵니다. 여기서 취득세와 이자 채권, 인지세, 등기 비용 등을 포함하면 시세 기준으로 1억 9,887만원, 분양가 기준 2억 6,509만원 플러스 알파의 현금이 필요합니다. 여기서 옵션, 개인 신용, 대출 방법에 따라 차이가 있기 때문에 나온 금액보다 여유로운 자금을 마련하시는 게 좋습니다. 만약에 같은 방식으로 무주택 실수요자 요건을 충족하시거나 입주 때 감정가액이 6억을 넘지 않아서 보금자리론 대출이 가능하다고 할 때 필요한 현금을 계산해보면 시세를 기준으로 1억 3,591만원, 분양가 기준 1억 7,897만원 플러스 알파의 현금이 필요합니다. 참고로 2억 5천만원을 금리 5%, 원리금 균등 상환의 방법으로 30년 동안 주택담보대출을 받는다면 월 134만 2,054원을 납입해야 합니다. 40%의 한도로 잔금대출을 받는다고 하면 같은 방식으로 99 타입 38평은 시세 기준 2억 4,394만원, 분양가 기준 3억 1,989만원 플러스 알파 현금이 필요합니다. 마찬가지로 무주택 실수요자 요건을 갖추거나 보금자리론 대출을 받았을 경우 시세 기준 1억 6,447만원, 분양가 기준 2억 1,627만원 플러스 알파의 현금이 필요합니다. 여기서도 4억 원을 금리 5%로 주택담보대출 30년, 원리금 균등 상환으로 상환한다면 월 214만 7,286원을 납입해야 합니다. 대출 이자나 금리가 계속 상승하고 있으니 이 부분 소득과 비교해 보시고 꼭 대출을 진행하셔야 합니다. 청약 일정은 4월 11일 특별공급을 시작으로 12일 1순위 청약이 청약홈에서 진행됩니다. 먼저 공공분양 청약 관련 주요사항으로 수도권 거주 무주택 세대로 입주자 저축과 예치금을 충족시켜야 합니다. 공공분양과 민간분양 동시에 청약은 불가합니다. 기관 추천 국가유공자 특별공급은 당첨이 확정되어 있는 상태라고 해도 해당 신청일에 신청해야 합니다. 다자녀 106세대는 무주택 세대원으로 4가지 조건과 자산, 소득 요건을 만족시키는 분 중에서 인천광역시 2년 이상 거주자에게 50%를 우선 공급하고 우선 공급 낙첨자와 인천 2년 미만 거주자와 수도권 기타 거주자에게 50% 공급합니다. 경쟁이 있는 경우 배점 기준표가 적용됩니다. 노부모부양 51세대입니다. 마찬가지로 자산과 소득 기준이 있고 인천광역시 2년 이상 거주자에게 50% 우선 공급하고 경쟁이 있는 경우 월 최대 10만원까지 인정받는 금액에서 저축 총액이 많은 분 순으로 당첨자를 결정합니다. 생애 최초 265세대입니다. 5가지 조건을 갖춘 분 중에서 소득에 따라 세대수의 70%를 우선 공급하고 나머지 30%를 일반 공급으로 나눕니다. 1인 가구를 포함한 소득에 상관없이 30%의 물량을 추첨제로 공급하는 내용은 적용되지 않습니다. 신혼부부 51세대입니다. 5가지 조건을 만족하는 분 중에서 먼저 소득에 따라 우선 공급과 일반 공급으로 나눕니다. 그리고 역시 소득에 상관없이 부동산 가액 3억 3,100만원 이하 보유자에게 30%의 물량을 추첨제로 공급하는 내용이 적용되지 않습니다. 경쟁이 있을 경우 인천 2년 이상 거주자 50%, 기타 거주자 50%의 비율로 배분하고 가점 항목 다득점 순으로 당첨자를 결정합니다. 일반 공급 172세대로 자산과 소득 기준을 충족해야 합니다. 먼저 지역 기준으로 배분하고 저축 총액에 따라 당첨자를 결정합니다. 민영 특별공급 주요사항으로 역시 입주자 저축과 예치금을 충족시켜야 합니다. 다자녀 44세대입니다. 4가지 조건에 해당하는 분 중에서 인천광역시 2년 이상 거주자에게 50% 공급하고 그리고 우선 공급 낙첨자를 포함한 기타 수도권 거주자에게 50% 공급합니다. 경쟁이 있는 경우 배점 기준표 점수가 적용됩니다. 노부모부양 15세대입니다. 인천광역시 2년 이상 거주자에게 50% 우선 공급하고 경쟁이 있는 경우 가점제를 적용합니다. 일반 공급 403세대입니다. 85제곱미터 초과 50% 가점제, 50% 추첨제의 비율로 당첨자를 결정합니다. 힐스테이트 검담 웰카운티 AA16블록의 결론.
앞으로 인프라 구축, 도로 개통, 인천 지하철 개통과 함께 신도시 SOC를 갖춘다면 미래 주거환경, 서울 접근성 등 입주 때 기대되는 곳입니다. 다만 계양신도시, 검단신도시 등 인천 자체의 공급 물량 중에서 특히 검단신도시 공급 물량이 부담이 되는 점은 참고하셔야 합니다. 22년과 23년 초기 입주 물량을 흡수하면서 개발 호재의 단계별 진행 여부가 부동산 시장 안정화에 중요한 역할을 할 것입니다. 분양가 상한제 적용으로 주변 시세 대비 시세 차익이 가능하지만 입주가 끝나고 인프라가 구축되어서 시세가 안정화되기까지는 시간이 필요합니다. 철도, 도로교통 개통 시기가 미정이고 학교 신설 여부 불확실로 인한 리스크가 있습니다. 검단 신도시 비행기 소음 문제는 개별로 차이가 있지만 사람에 따라 문제가 될 수 있습니다. 힐스테이트 브랜드와 대단지는 장점이 될 수 있습니다. 분양가격 6억 이하 조건 충족 시 보금자리론 등이 가능합니다. 다만 대출 규제로 개별로 대출 여부 확인이 필요합니다. 실수요, 실거주 투자 추천합니다. 그럼 관심 있는 분들은 영상을 잘 확인해 보시고 청약을 준비해 주세요. 모두 부동산 부자 되세요. 아무나 부동산 전문가가 되는 그날까지 계속됩니다. 부동산 캡틴.